안녕하세요, 꾸미입니다. 어, 왕초보를 위한 인디자인 시작하도록 하겠습니다. 우선은 워드 문서에서 제가 지금부터 보여드릴 것은, 자 보셔요. 여기 있는 요 워드 작업된 이 파일을 그대로 인디자인으로 표현해 보도록 하겠습니다. 인디자인으로 표현한 이유 중에 하나가 뭐냐면, 인디자인으로 하게 되면 워드에서 보시다시피 일일이 작업을 해줘야 되지 않습니까? 요 트리라든가 아니면 페이지별로 특성을 일일이 편집해야 되어서 조금 시간도 오래 걸리고 노력도 상대적으로 힘든 작업들이 많습니다. 이것을 인디자인으로 한번 표현해 보도록 하겠습니다. 우선은 인디자인 프로그램을 실행을 시키고요. 자, 인디자인 실행이 됐죠? 네, 똑같이 하신 분들은 다음과 같은 것이 뜹니다. 새로 만들기 하면서 페이지 수는 일정하게 원하는 페이지만큼 만들어 주는데요. 단페이지 해도 되고요. 저는 이제 방금 그걸 다 만든다는 전제 하에서 30페이지를 만들어 보겠습니다. 크기는 A4로 되어 있는데 요거는 바꿀 수가 있습니다. 지금 현재 원하는 것은 높이가 260인 것을 원하는 거거든요. 완전한 A4가 아니죠. 자, 여기서 이제 중요하거든요. 자, 여기서 방금 210하고 260을 만들었습니다. 여기서 이제 열이 이제 중요한 건데요. 열 개수, 이건 다단에 해당합니다. 이게 가장 중요합니다. 다단을 두 개를 만들었습니다. 그리고 여백은 이제 일정하게 만들어진 대로 그대로 두고요. 이러면 30페이지가 만들어집니다. 30페이지가 만들어지고, 자, 여기 오른쪽에 보시면 제 상단에 마스터라고 있죠. 이게 이제 기본 틀입니다. 이걸 편집하게 되면 모든 페이지에 이렇게 적용하도록 되어 있습니다. 물론 마스터를 새로 만들어서 또 적용을 하면 됩니다. 지금 여기에서는 전부 A라는, 지금 여기 위에 있는 마스터 더블 클릭하면 이쪽 들어가게 되는데요. 한번 들어가 볼게요. 우선은 이 틀에 맞는 것을 배경에 해당하거든요. 이게 배경에 해당하는 것을 만들어 보겠습니다. 아까 만들었던 것은 여기 보시다시피 위에 이 영어가 있죠. 이걸 이제 복사해 주고요. Alt 탭을 누르면 이렇게 화면 전환이 이루어집니다. 그래서 우선은 첫 번째에다가 이렇게 넣었습니다. 아무렇게나 해도 되고요. 아니면 여기 왼쪽 상단에 문자 도구 있죠. 문자 도구를 클릭하고 나서 붙이게 해도 됩니다. 자, 글자가 이렇게 형성이 되어 있는데요. 글자 모양을 바꿔야 되겠죠. 잘 보세요. 글자 모양을 바꿔야 되는데 여기 없어요. 지금 이 상태에서는 더블 클릭을 해야 됩니다. 왜냐하면 문자로 인식을 해야 되니까 그렇습니다. 자, 더블 클릭하게 되면 변형이 됐죠. 보시다시피 변형이 됐습니다. 그러면 여기서 문자 크기에 문자 아까 보셨죠? 그 문자가 비슷한 문자를 이제 찾아야 되는 일이 있는데요.
비슷한 문자를 쭉 보시다 보면 변형이 지금 돼 있죠, 이것들. 네. 바우하우스 체 있죠, 이거. 바우하우스 체입니다. 바우하우스 93 체가 지금 만들어져 있고, 글자 크기는 여기 왼쪽 보시면 포인트 PT라고 되어 있죠. 이게 이제 글자 크기입니다. 요거는 줄 간격이고요. 지금 이 글자 색이 보시다시피 여기 보시면 오른쪽 상단에 보면 글자 색이 있죠. 여기 음영색이고 여기구나. 자, 여기 보면 글자 여기 색깔이 있죠. 여기서 필요한 색은 회색이죠. 회색이니까 색상 견본 표시. 자, 여기서 보시면 회색이 필요한데요. 이 정도 됐죠? 63% 정도 했습니다. 자, 이게 위에 거 만드는 것이 되고요. 이 정도 넣고요. 이 정도 낫겠네요. 좀 많이 올라가 있죠? 이 정도 하면 될 것 같고요. 그 다음에 아래쪽에 보시면 이거 있죠? 아래쪽에 그림도 복사가 돼야 될 것 같고요. 아래쪽에 지금 이걸 기준으로 삼았습니다. 그래서 이 정도 지금 밑에 하단에 페이지가 나오고 그 페이지에서 이 정도 됐죠. 비슷한 지점에서 넣으면 될 것 같고요. 그 다음에 글자 얘도 마찬가지죠. 색깔이 들어가 있는데 똑같습니다. 여기도 색깔은 별로 의미가 없고요. 아까 했었던 글자체는 이제 똑같으니까요. 역시 더블 클릭해서 블록 설정한 다음에 글자 크기는 비슷하죠. 그대로 하겠습니다. 그 다음에 글자 색은 아까 했던 것처럼 63% 했죠. 이 정도 진행하겠습니다. 위에 거하고 같은 걸로 진행하겠습니다. 근데 글자 모양이 지금 안 박혀 있죠. 그래서 지금 이런 겁니다. 바우하우스 체라고 했었죠 아까. 그럼 바로 나오면 좋은데 네. 이렇게 변형을 해주고요. 위치는 참 중앙이면 좋겠습니다. 그렇죠? 그 다음에 이제 페이지는 나중에 또 페이지 만든 다음에 또 할 거니까요. 자, 이거는 그대로 복사해 주면 되겠죠. Alt 키를 누르면 Alt 키 누르고 그냥 누른 상태에서 Shift 누르게 되면 수평 이동하도록 되어 있고요. 그리고 또 좋은 점은 이렇게 선택을 함께 할 수 있습니다. 그리고 Alt 키 누르면 그대로 Shift 누르면 수평 이동 됐죠? 이렇게 됐습니다. 그렇다면 다시 오른쪽 상단에 보이시죠? 클릭해 봤습니다. 보이시죠? 다 먹혀 있어요. 자, 다 똑같은 형태를 갖추도록 되어 있습니다. 이게 이제 마스터입니다. 마스터를 잘 만들면 모든 페이지에 다 접목시킬 수 있고, 그 다음에 비마스터를 또 만들게 되면 적용해서 그냥 이걸 끌어다가 붙여 놓기만 하면 적용이 됩니다. 나중에 또 할 거고요.
지금 중요한 거는 이제 그다음 그 글들을 이제 붙이게 하는 건데요. 이 글들을 다 이제 복사를 해야 됩니다. 컨트롤 A 키, 컨트롤 A 키를 누르면 전체 선택이 되고요. 그다음에 그다음에 컨트롤 C를 하게 되면 복사하게 되는데요. 원래 만들었을 때 여기 보시다시피 2번이 여기에 수식이 들어가 있죠. 그 외에는 이제 조정이 나름 되어 있습니다. 자, 그리고 이제 여기에서 붙이기를 할 겁니다. 붙이기를 할 건데 이제 바로 붙였죠. 이렇게 붙이기 방식은 여러 가지 있을 수 있어요. 근데 지금 저는 이제 간단하게 컨트롤 C에서 바로 붙이기로 진행을 했습니다. 이 상태에서 이제 더블 클릭하시게 되면 바로 되죠. 컨트롤 A 키 눌러서 글자 전체를 선택하는 거거든요. 글자 크기를 좀 줄여줘야 됩니다. 지금 10포인트이기 때문에요. 10포인트로 잡은 상태에서 그 다음에 크기를 맞춰줘야 되죠. 이만큼 맞췄습니다. 크기 맞출 때 이제 잠시만요. 여기에서 보면 또 틀이 있죠. 여기 네모칸 틀. 요것도 이제 만들어야 되거든요. 우선 복사해서 붙이기를 먼저 할게요. 굳이 이러지 않고 마스터 키로 갈게요. 마스터 페이지로 가게 되면 그냥 그 네모칸으로 이렇게 처리해도 됩니다. 이것으로 그냥 사각 도구로 좀 해볼게요. 사각 도구로 해서 왼쪽 여백도 있고 오른쪽 여백도 있게, 하지만 틀에 맞게. 근데 아래쪽은 마스터에서 조금 낮출게요. 보기 좋게 하기 위해서요. 이렇게 네모칸을 만들어서요. 만들었죠? 그럼 네모칸을 저 위에 보시면 색깔 지정이 있습니다. 검은색으로 할 거고요. 미안합니다. 채우기이니까요. 그리고 지금 여기 이게 테두리거든요. 테두리는 실선으로 되어 있습니다. 테두리를 여러 가지 색으로 좀 모양으로도 할 수 있고요. 그리고 테두리의 두께도 조정을 할 수 있습니다. 우선은 기본의 것을 가지고 활용하는 것을 하고요. Alt 키를 누르고 수평 이동해서 똑같이 맞춰줍니다. 자, 그러면 페이지로 돌아가 볼까요? 이렇게 맞춰져 있죠. 이 상태에서 아까 했던 것처럼 이 페이지에서 다시 제가 이걸 오려놓기 하고 이 첫 페이지부터 하려고 기 때문에 다시 여기서 붙여넣기 하겠습니다. 네, 자 됐습니다. 자, 여기서부터 이제 중요한 작업인데요. 자, 잘 보세요. 여기 하단에 보시면 이 플러스가 되어 있죠. 이걸 클릭을 합니다. 자, 클릭을 하게 되면 뜨죠. 자, 지금부터는 좀 쉽습니다. 여기에서 그냥 클릭만 하면 됩니다. 그러면 이렇게 똑같이 붙게 되죠. 똑같이 플러스하고 클릭만 하면 그대로 붙고요. 그 다음에 똑같이 하고 클릭. 그래서 좀 더 작게 Alt 키 누르고 보시면 이렇게 작게 됩니다. 그러면 훨씬 더 작업이 빨라지겠죠. 됐죠? 그다음 플러스하고 그냥 클릭만 하면 됩니다. 더블 클릭도 아니고 그냥 클릭만 하면 됩니다. 순서대로 알아서 붙게 됩니다. 네모칸도 돼 있고요. 여기에서 작업 이제 보기 좋게 편집하기 위해서 됐습니다. 네, 이건 누군가 요청해서 만들어 달라는 요청했기 때문에요. 그냥 바로 이렇게 지정하겠습니다. 이제 쭉 하면 되는 거고요. 자, 여기서 이제 중요한 것은 자, 여기 보시다시피 문제가 이렇게 마감이 되어 있습니다. 문제 시작해서 선택지가 마감이 되어 있고 그 다음 페이지로 넘어가지 않고 있죠. 이걸 이제 편집을 할 겁니다.
지금 대부분 3개로 되어 있는데요. 봤더니 하나, 둘, 3개 돼 있죠. 4개, 5개까지 들어갑니다. 이거는 숫자 크기와 그 다음에 자간 간격 때문에 이렇습니다. 자, 자간 간격을 보게 되면 12%포인트가 되어 있거든요. 이게 이제 주간격이거든요. 그래서 주간격은 조금 높일 겁니다. 15에서 16 정도, 17, 3개 정도 되면 18위까지 넘어가야 되겠죠. 그 다음에 19, 20, 21, 22 정도 하면 될 것 같습니다. 이 22포인트는 굉장히 좀 자간이 그 주간격이 굉장히 넓습니다. 그리고 아까 여기 했었던 거는 편집 좀 하고요. 이거 원래 수식이 들어가 있어서 그 수식이 부분 들어가 있어서 그러니까 편집할 때 처음에 만들 때 파일이 잘못 만들어진 경우 이렇습니다. 자, 그러면 여기에서 줄 좀 형성되고요. 자, 됐죠. 22포인트에서 여기서 23포인트까지 넓혀도 되겠죠. 그 다음에 여기 줄 간격 좀 맞추고요. 이것도 23포인트까지 넓혀도 되겠 것 같습니다. 됐죠? 이 정도 되면 됐죠? 이 정도. 요거는 어쩔 수 없이 일일이 편집을 해야 됩니다. 손이 갈 수밖에 없습니다. 줄간격을 조금 좁히면 훨씬 더 많은 양이 들어갈 수 있을 것 같습니다. 근데 이제 아무래도 처음 요청하신 분의 의도에 맞게 하기 위해서 지금 이렇게 작업을 합니다. 자, 지금 어떻게 하고 있냐면요. 지금 위 줄을 이렇게 그대로 맞추고요. 그리고 줄 간격을 원하는 페이지에 블럭 설정을 해가지고 해서 왼쪽에 보시면 이 줄 간격 있죠? 요것만 가지고 이제 보기 좋게 이렇게 편집을 하는 겁니다. 됐죠? 이렇게 해서 여러 페이지를 이렇게 쭉 진행해서 그래서 이제 출력을 하면 됩니다. 이제 여기 페이지가 이제 들어가야 되겠죠? 페이지 부분은 이제 나중에 알려드리도록 하겠습니다. 자, 여기까지 인디자인의 왕초보 버전으로 진행했습니다. 좀 빨리 진행한 감도 있는데요. 워드 파일을 복사해서 원래의 형태를 유지한 상태에서 인디자인으로 바꾸는 모습을 찍어봤습니다. 네, 봐주셔서 감사합니다.